และก็ทางสถานีวิทยุแห่งนี้ อาตมาภาพต้องขออนุโมทนาขอบใจ๋ ต่อญาติต่อโยมทุกท่านทุกคนทุกสารทิศ ตี้ติดต๋ามฟังรายก๋านนี้มาด้วยดีตลอด และต้องขออภัยบางครั้งมันก็ชัด บางครั้งก็บ่ค่อยชัดเจน ก็คงจะเกี่ยวกับเครื่อง หรือว่าลมฟ้าอากาศก็เป๋นไปได้ ต้องขออภัย ญาติโยมต้านผู้ฟังตังหลาย เฮาได้ปากั๋นสวดมนต์ ไหว้พระรัตนตรัย ถวายเป๋นพระพรชัยมงคล แด่สมเด็จพระเจ้าลูกเธอเจ้าฟ้าพัชรกิติยาภา ขอพระองค์ท่านนั้นได้หายจากอาก๋านพระประชวร ก๋านเจ็บ ก๋านไข้ ก๋านป่วยทุกชนิดทุกโรค ขอหื้อหาย และขอพระองค์ท่านจุ่งมีพระชนมายุยิ่งยืนนาน ได้ 120 ขวบเข้าพรรษายิ่งๆ ขึ้นไป เอาละ ต่อไปนี้เฮาจะได้ไหว้พระรัตนตรัยนะ ไหว้พระรัตนตรัย ว่าตวยกั๋นไปเน่อ อะระหังสัมมาสัมพุทโธภะคะวา พระผู้มีพระภาคเจ้า เป๋นพระอรหันต์ ดับเพลิงกิเลสเพลิงทุกข์สิ้นเชิง ตรัสรู้ชอบได้โดยพระองค์เอง พุทธังภะคะวันตังอะภิวาเทมิ ข้าพเจ้าอภิวาทพระผู้มีพระภาคเจ้า ผู้รู้ผู้ตื่นผู้เบิกบาน กราบพระพุทธ สวากขาโตภะคะวะตาธัมโม พระธรรมเป๋นธรรมตี้พระผู้มีพระภาคเจ้าตรัสไว้ดีแล้ว ธัมมังนะมัสสามิ ข้าพเจ้านมัสการพระธรรม กราบพระธรรม สุปฏิปันโนภะคะวะโตสาวกสังโฆ พระสงฆ์สาวกของพระผู้มีพระภาคเจ้า ปฏิบัติดีแล้ว สังฆังนะมามิ ข้าพเจ้านอบน้อมพระสงฆ์ กราบพระสงฆ์ นะโมตัสสะภะคะวะโต ขอนอบน้อมแด่พระผู้มีพระภาคเจ้าพระองค์นั้น อะระหะโต ซึ่งเป๋นผู้ไก๋จากกิเลส สัมมาสัมพุทธัสสะ ตรัสรู้ชอบได้โดยพระองค์เอง นะโมตัสสะภะคะวะโต ขอนอบน้อมแด่พระผู้มีพระภาคเจ้าพระองค์นั้น อะระหะโต ซึ่งเป๋นผู้ไก๋จากกิเลส สัมมาสัมพุทธัสสะ ตรัสรู้ชอบได้โดยพระองค์เอง นะโมตัสสะภะคะวะโต ขอนอบน้อมแด่พระผู้มีพระภาคเจ้าพระองค์นั้น อะระหะโต ซึ่งเป๋นผู้ไก๋จากกิเลส สัมมาสัมพุทธัสสะ ตรัสรู้ชอบได้โดยพระองค์เอง พุทธังสรณังคัจฉามิ ธัมมังสรณังคัจฉามิ สังฆังสรณังคัจฉามิ ทุติยัมปิพุท ธัง สะระณัง คัจฉามิ ทุติยัมปิ ธัมมัง สะระณัง คัจฉามิ ทุติยัมปิ สังฆัง สะระณัง คัจฉามิ ตติยัมปิ พุทธัง สะระณัง คัจฉามิ ตติยัมปิ ธัมมัง สะระณัง คัจฉามิ ตติยัมปิ สังฆัง สะระณัง คัจฉามิ ยะโตหัง ภะคินิ อะริยะยะ ชาติยะ ชาโต นะปิ ชานามิ สัญจิ จะ ปะนัง ชีวิตา โวโรเปตา เตนะ สัจเจนะ โสตถิ เต โหตุ โสตถิ ขัพพะชา โพชฌังโค สาติ สังขาโต ธัมมานัง วิจโย ตถา วิริยัม ปีติ ปัสสัทธิ โพชฌังคา จะ ตถา ปะเร สมาธุเปกขะ โพชฌังคา สัตเต เต สัพพะทัสสินา มุนินา สัมมาทักขาตา ภาวิตา บาหุลีกตา สังวัตตันติ อภิญญายะ นิพพานายะ จะ โพธิยา เอเตนะ สัจจวัชเชนะ โสตถิ เต โหตุ สัพพะทา เอกัสสมิง สะมะเย นาโถ โมคคัลลานัญจะ กัสสะปัง กิลาเน ทุกขิเต ทิสสะวา โพชฌังเข สัตตะเทสะยิ เตจะตัง อภินันทิตวา โรคามุจจิงสุ ตังคะเน เอเตนะ สัจจวัชเชนะ โสตถิ เต โหตุ สัพพะทา เอกทา ธัมมราชาปิ เกลัญเยนะ ภิปิริโต จุนทะเถเรนะ ตัญเยวะ พะนาเปตวานะ สาทะรัง สัมโมทิตวา จะ อาพาธา ตัมหาวุฏฐาสิฐานะโส เอเตนะ สัจจวัชเชนะ โสตถิ เต โหตุ สัพพะทา ปะหีนา เตจะ อาพาธา ติณณันนัมปิ มะเหสินัง มัคคาหะตะกิเลสาวะ ปัตตานุปัตติธัมมะตัง เอเตนะ สัจจวัชเชนะ โสตถิ เต โหตุ สัพพะทา ภะวะตุ สัพพะมังคะลัง รักขันตุ สัพพะเทวะตา สัพพะพุทธานุภาเวนะ สัทธาโสตถิ ภะวันตุ เต ภะวะตุ สัพพะมังคะลัง รักขันตุ สัพพะเทวะตา สัพพะธัมมานุภาเวนะ สัทธาโสตถิ ภะวันตุ เต ภะวะตุ สัพพะมังคะลัง รักขันตุ สัพพะเทวะตา สัพพะสังฆานุภาเวนะ สัทธาโสตถิ ภะวันตุ เต ขอถวายพระพร คนตี้มีปัญญาพิจารณา คิดค้น เหตุผลในสิ่งใดสิ่งนึ่ง แล้วก็ปล่อยวาง แล้วก็ทำจิตใจ๋ของตั๋วเองเนี่ยหื้อเป๋นก๋าง ในสิ่งทั้งปวงได้ เปิ้นว่าบุคคลนั้นย่อมจะเกิดความฮู้ในธรรมเหล่านั้น กรมอุตุได้ประกาศบอกว่า นับตั้งแต่เมื่อตะวันวามาจ๋นเถิงปัจจุบันบ่าเดี่ยวนี้นั้น หนองตองต๊องฟ้าโปร่ง โอ้ย บ่ว่าก๋างวันว่าก๋างคืน เมื่อวันก็หันตะวันแจ้งขนาด เมื่อคืนก็หันเดือนแจ้งเป่งลึกเป่งลึง บ่มีรายงานฝนตก แล้วก็ลมก็อยู่ต๋ามปกติ อุณหภูมิ 20 องศานะ ปัจจุบันนี้ 20 องศา ป้อออกแม่ออกญาติโยมต้านผู้ฟัง แต่ว่ามันเป๋นเดือนยี่เป็งเนาะ ตรงกับวันจันทร์ ทุกคนต่างก็ไปวัดไปวากั๋น ไปทำบุญไหว้พระสวดมนต์ใส่บาตรญาติปก มีตึงข้าวต้มขนม มีตึงแก๋งอังเล มีตึงห่อนึ่ง มีตึงทอด มีตึงปิ้ง สะปะสะเปด ขนมจ๊อกขนมอั้วก็อันเดียวกั๋นเนาะ ข้าวต้มขนมแถม ใส่บาตรกั๋นเมื่อเจ๊า เหมือนกั๋นทุกวัดทุกวา ก็ต๋อนเจ๊าตุ๊เจ้าก็ได้หื้อข้อคิดกับญาติกับโยม คืออาตมาภาพเนี่ยทุกวันศีล วันธรรม วันของพระพุทธเจ้า อาตมาก็จะแสดงธรรมะ หื้อข้อคิดเนี่ยสัก 10 นาที บ่ยาวแล้วก็บ่สั้น ก่อนตี้จะหื้อปอนหื้อหยัง แต่วานี้ก็มีญาติโยมมาวัดมาก คนตี้มาตึงมาตึงวัน คนบ่มามันตึงหายแซบหายสอย ว่าบ้านไหน ว่าบ้านใด ถามตุ๊เจ้า ถามสถาน มันตึงอย่างเดียวกั๋นเนาะ ตุ๊ลุง คนตี้มาวัดก็คือหมู่เก่า มันจะมีหมู่ใหม่เพิ่มเติมเข้ามาอีกเล็กน้อย คนตี้บ่มาก็คาบ 11 อยู่บ้าน ตึงไปไหนนะ ญาติโยม อาตมาก็ว่า เออ บางคนเปิ้นก็เจ็บไข้ได้ป่วย ไปไหนบ่ได้ ลุกก็ยาก นั่งก็ยาก เตียวก็บ่ได้ บางคนก็ติดเตียง บางคนก็มีธุระ ญาติโยมต้านผู้ฟังทุกคนมีธุระเหมือนกั๋นหมดนะ ว่าเปิ้นว่าตั๋ว ใผจะมีธุระมากน้อยก็สุดแล้วแต่ แต่เฮาจะไปลืมก่ะ จะไปประมาทล้ำไป ไปร่วมบุญร่วมกุศลกับเปิ้นหื้อพ่อง ไปกิ๋นไปตานกับเปิ้นหื้อพ่อง ญาติโยม มันก็จะเป๋นก๋านฝึกจิตฝึกใจ๋นั่นแหละ หื้อสู้ในสิ่งตี้ดีสิ่งตี้งาม แล้วมันก็แปลกเหมือนกั๋นเน่อ ป้อออกแม่ออกคนเฮานี่นะ ถ้าหันเปิ้นไปวัดไปฟังเตสน์ฟังธรรม ตั๋วบ่ไป ก๋านก็บ่จ้วย ติเนี่ยนะ ติว่าอย่างอั้นอย่างอี้ ฉะนั้นญาติโยมถ้าเฮาบ่ไป เฮาอยู่บ้านเฉยๆ อุเบกขา บ่ติบ่ว่าหยังใผ ถ้าเฮาติ เฮาว่า เฮาด่า เฮาก็ผิดศีลละ ถ้าเฮาบ่ว่าบ่ด่า เฮายังมีศีลอยู่เนาะ ฉะนั้นกึ๊ดดีๆ นะญาติโยม กิ๋นข้าวงายแล้ว ศรัทธาก็มาวัด อาตมาก็เลยเตสน์ธรรมเนี่ย อานิสงส์มหาเวสสันดรจาดก เตสน์ตั้งแต่กัณฑสปร หิมพานต์ ธนขันธ์ วนประเวศ จุจุ จุลพล มหาพล กุมารบัณฑิต สักกบัณฑิต มหาราช สักกตินครกั๋น มาเล่าเรื่องมหาเวสสันดรหื้อญาติหื้อโยมฟังตวยแถม แต่ละกั๋นมีพระคาถาเต้าอั้นเต้าอี้ ตึงหมดมี 1000 พระคาถา เล่าความเป๋นมาและเปรียบเทียบ และยกอดีตมาในปัจจุบันหื้อญาติหื้อโยมตังหลายได้ฟังกั๋น ก็ใจ๊เวลาตึงหมดกั๋นนะ 1 ชั่วโมง ญาติโยมต้านผู้ฟัง เดือนยี่บ่าเดี่ยวเนี่ยมันง่อม อุ๊ยง่อม ตุ๊ก็ง่อม เณรก็ง่อม มันได้เล่นว่าวเล่นหยังกั๋นเนาะ เพราะเป๋นสายตางเดินของเครื่องบิน แต่ก่อนนี้เฮาผ่อขึ้นไปบนฟ้ามีก้าว่าวลม ลอยกั๋นมุ่งๆ มั่งๆ ในวัดในวาบ่าถกก้าหยังก้าแตกบึ้งบั้งบึ้งบั้ง ป่อยว่าวกั๋น แห่ก๋องแห่ก๋องกั๋น บนวิหารก็เตสน์ธรรมกั๋น ละเอกละอ่อน คนเฒ่าแก่ ป้อแม่ก็จวนลูกไปจุมนุมกั๋นตี้วัด ญาติโยมเมื่อคืนมาแลงมาก็เตสน์ธรรมอานิสงส์ต๋ามปกติ โต้ บ่าดึงมากั๋นโละโละ ต๋ามปกติสิสายกั๋น จิบอกไฟดอกกั๋นพ่อง ป่อยว่าวไฟพ่อง เนี่ย ตางบนก็เตสน์ธรรม หมู่นี้หมู่นี้ มันม่วนลอ ศรัทธาอยู่บนวิหารฟังธรรมตวย ได้ยินเสียงปะถบเปิ้นป่อยว่าว ก็ผลาดผะเลดลุกมาส่องว่าเปิ้นป่อยว่าว เดี๋ยวก็ปิ๊กไปนั่งฟัง มันเป๋นบรรยากาศ ดูแล้วญาติโยม มันมีความสุข บ่ฮู้เน่อ คนอื่นอาจบ่หุม ตุ๊ลุงนี่หุมนะ ตุ๊ลุงชอบ แต่มายุคปัจจุบันเนี่ย มันหายหมด ยิ่งแถวหนองตองว่าวก็บ่ได้ป่อย หยังก็บ่ได้จิ มันหายไปหมด จ๋าง ปะโถ 100% มันเหลือบ่เกิน 20% แต่ธรรมอานิสงส์ต๋ามปกติ คนมาวัดแต๊ก็สัก 20 30 แต่ก่อนนี้อด อด อด ละอ่อนกั๋นหยังกั๋นเนี่ย บ่าเดี่ยวละอ่อนได้ฮู้ได้หันหยังสักอย่าง อยู่กับบ้านเล่นเกมเหียก็เริ่มสนใจ๋ละ เพราะมันมีหยังหื้อเขาได้มาผ่อมากอยกั๋น มันก็เลยห่างเหินจากวัดจากวาไป ฉะนั้นประเพณีเดือนยี่เป็งเนี่ยญาติโยม เหลือน้อยตี้สุด ตั้งธรรมหลวง คนสมัยก่อนนี่ โธ่ ก๋านแรกจะขึ้นเตสน์เนี่ย ถ้าสะเปานี่ตี 4 นะ วัดอาตมาภาพนี่ตี 4 อย่างน้อยก็บ่เกินตี 5 5 โมงเจ๊า เตสน์ไปติ๊กติ๊ก ใผเกิดปี๋หนูไปฟังตัสปอน ใผเกิดปี๋งัวไปฟังธรรมหิมพานต์เนี่ย เป๋นก๋านสืบจะต๋าไปในตั๋วเนี่ย ก็คือฝึกจิตฝึกใจ๋หื้อตั้งมั่นนั่นน่ะ จะต๋ามันจะได้แข็งแรง เพราะว่าจิตใจ๋คนไปฟังเตสน์ฟังธรรมมันต้องจิตใจ๋เข้มแข็ง มีสติ มีจิตใจ๋ตั้งมั่นฟังเตสน์ ญาติโยม มันม่วน ตั้งธรรมหลวงนี่คนโละโละโละ แต่ละกั๋นนั่งกั๋น 40 50 คน เต๋มโขงจะต๋า เต๋มเก้าอี้ เดี๋ยวนี้หายแซบหายสอยนะ หายแซบหายสอย ละอ่อนคนแล้วก็บ่หันละ ญาติโยม เตสน์ตี 4 ไปจบเอาอีกเกือบตี 4 แหมวันนะ กัณฑ์ละกอนนะ คนก็นั่งกั๋นเต๊าแจ้ง เป๋นบ่าเดี่ยวอะ ยุคปัจจุบันเฮาเนี่ย มันไปมีแล้วอะ เหลือเก้าอี้กับปู่จ๋ารย์กับตุ๊เจ้าเนี่ยอะ ฉะนั้นก็น่าเสียดายสิ่งดีงาม ก็ได้ละเลิกกั๋นไปอะ มีน้อยตี้สุด แล้วก็เป๋นสิ่งตี้จะฟื้นกลับมาดั่งเก่านั้น ก็หาได้ยาก ฉะนั้นญาติโยม ตะกี้ได้บอกว่าคนตี้มีปัญญา คือความรอบรู้ หมั่นคิด หมั่นค้น ต้นสายปลายเหตุหาผล ในสิ่งต่างๆ ตี้มันเกิดขึ้น ทั้งต่อตั๋วเฮา ต่อสังคม บางอย่างนั้นมันแก้บ่ได้ บางอย่างอาจจะแก้ได้ แต่ก็บ่ดีไปยึดติด ถ้าไปยึดติด เฮาจะตุ๊กข์ใจ๋ เฮาจะเครียด ต้องปล่อยวาง ปลงวาง ทำจิตใจ๋หื้อเป๋นก๋าง อย่างเรื่องตี้อาตมาภาพเล่าตะเกีย ต้องปล่อยวาง ปลงวาง เพราะมันคนละยุคคนละสมัย เอาไปปล่อยวางเนี่ย ถ้าปลงวางเอามากึ๊ด มันจะเจ็บหัว มันจะเป๋นตุ๊กข์ ต้องปล่อยวาง ปลงวาง ปล่อยไปต๋ามธรรมชาติของมัน ต๋ามยุคต๋ามสมัย บ่ว่าหยังก็ต๋ามญาติโยม ถ้าเฮาฮู้จักในก๋านปลงก๋านปล่อย ย่อมจะเกิดความฮู้ ย่อมจะเกิดความสุขขึ้นกับตั๋วเฮา อันนี้ตุ๊เจ้าวัดหนองตองก็ต้องขอฝากไว้กับญาติกับโยมเน่อ หื้อนำไปกึ๊ดพิจารณาเต๊อะ แต่ว่าเช่นเดียวกั๋น อาตมาก็ต้องขออนุโมทนาขอบใจ๋ ต่อผู้ไม่ประสงค์ออกนาม ได้โอนจตุปัจจัยจ๋ำนวน 1,000 กล่องบุญ บอกว่าหลวงปู่จะเอาไปเป๋นก้าน้ำก้าไฟก็ได้ จะเอาไปซื้อเครื่องมือก๋านแพทย์ เครื่องจ้วยหายใจ๋ ไว้ห้องไอซียู โฮงยาก็ได้ โอ้ ขอบใจ๋เน่อ ไม่ประสงค์ออกนาม ขอหื้อจ๋ำเริญ จ๋ำเริญ จ๋ำเริญยิ่งๆ ขึ้นไปนะ อาตมาก็จะนำไปเป๋นทุนซื้อเครื่องมือก๋านแพทย์ เครื่องจ้วยหายใจ๋ไว้ห้องไอซียู ขอบใจ๋ต่อโยมวิชัย โยมอุไร เพ็งติ๊บ โยมรัตดา ชัยวงศ์ บ้านสันขยอม อำเภอสันป่าตอง เจียงใหม่ แต่ว่าเปิ้นไปทัวร์บุญ ทัวร์บุญ 2 วันละ ไปมาหลายวัดหลายวา ก็มาแวะตี้วัดหนองตอง แม่ออกคนนึ่งบอกว่าได้ยินก้าเสียงตุ๊ลุง บ่หันตั๋วสักเตื้อ เขามาผ่อสักกำ มันตั๋วใหญ่ว่าตั๋วน้อย แม่ออกมาปบมาปะ เปิ้นก็ดีใจ๋เนาะ สมทบเป๋นกองทุนซื้อเครื่องมือก๋านแพทย์ เครื่องจ้วยหายใจ๋ ไว้ห้องไอซียูอีก 200 กล่องบุญ ต้องขออนุโมทนาขอบใจ๋ไว้ ณ โอกาสนี้ อย่าลืม อย่าลืมเน่อญาติโยม อย่าลืมเดือนธันวานี้ ตั้งแต่วันตี้ 20 ธันวาเถิงวันตี้ 24 งานพระราชทานเพลิงศพ ครูบาเจ้าอินตา อดีตเจ้าอาวาสวัดศาลา ตำบล เป๋นตำบลน้ำแพร่ อำเภอหางดง เปิ้นจะมีงานปอยล้อ มีงานพระราชทานเพลิงศพหลวงปู่ครูบาเจ้าอินตา เริ่มงานตั้งแต่วันตี้ 20 ไป จ๋นเถิงวันสุดท้ายคือวันตี้ 24 ทุกวันนั้นจะมีฟังเทศน์ฟังสวด ป บ่ว่าก๋างวันและก๋างคืน วันตี้ 20 จะลากปราสาทไปเปาะตี้เทศบาลตำบลน้ำแพร่ปู้นนะ เปิ้นจะไปเผากั๋นปู้น พระราชทานเพลิงศพกั๋นปู้น จึงขอแจ้งหื้อญาติหื้อโยม ลูกศิษย์ลูกหา ครูบาอาจ๋ารย์ สังฆะตุ๊เจ้าพระเณร ญาติโยมทุกสารทิศเน่อ ปากั๋นไปร่วมบุญร่วมกุศลตวยกั๋น เอาละ ญาติโยม อู้จ๋าไปมาเป๋นเวลาพอสมควรเนาะ วันพูกเมื่อคืนเฮาปะกั๋นเน่อ ตี้บ้านต๊องฝายตุ้งเซี่ยวนะ ปะตุ๊เจ้าหนองทอง อายุ วัณโณ สุขัง พลัง พบกั๋นใหม่โอกาสหน้า เจริญพร มีสติที่จะอาศัยตนเอง ดั่งพระพุทธเจ้าได้อาศัยตนเอง บำเพ็ญเพียรทุกขกิริยา ได้เป๋นพระพุทธเจ้า ก็เพราะตัวเราเอง ตนแลเป๋นที่พึ่งแห่งตน อะไรที่เราไปอาศัยเขา มันเกิดคำว่าเจ็บปวด ถ้าเราไปอาศัยกิเลส เราก็เกิดคำว่าเสียใจ ถ้าเราอาศัยธรรม เราก็ดีใจ เราอาศัยธรรม กายใจสงบ เพราะฉะนั้นเราจะต้องอาศัยธรรม ธรรมะก็คือสติ ให้เรารู้สึกตัว หน้าที่ของเรา อาชีพของเรา บทบาทของเรา เช่น เราเป๋นนักบวช เราจะต้องดำรงตนเหนือกว่าชาวบ้าน เราจะต้องดำรงตนไม่เหมือนชาวบ้าน เพราะฉะนั้นพวกเราทั้งหลาย เมื่อเรารู้จักตนเองแล้ว เราก็จะปฏิบัติตน ประพฤติตน เหนือกว่าชาวบ้านชาวโลกทั่วไป ดั่งพระพุทธเจ้า ก็เป๋นมนุษย์ แต่พระพุทธเจ้าอยู่เหนือมนุษย์ คนทั้งโลก ชาวโลกทั้งโลกจึงยอมรับพระพุทธเจ้า เพราะพระพุทธเจ้าอยู่เหนือคนทั้งโลก อยู่เหนือโลกก็คืออดทน พุทธเจ้ามีความอดทนเหนือกว่าคนใดๆ บนโลกใบนี้ พระพุทธเจ้าจึงได้เป๋นพุทธเจ้าเพราะความอดทน จึงค้นพบความจริงของโลกก็เพราะอาศัยความอดทน พระพุทธเจ้าได้เป๋นพุทธเจ้าแล้ว รู้ความจริงของโลกแล้ว พระพุทธเจ้าจะนำเอาความจริงของโลกไปประกาศให้ชาวโลกได้รับรู้ ก็เพราะอาศัยความอดทนนี่แหละ อาศัยความอดทน พระพุทธเจ้าจึงประสบความสำเร็จในการประกาศความจริงของโลกให้ชาวโลกได้รับรู้ โดยอาศัยความอดทน เราจะเห็นได้ว่าความอดทนนั้นเราจะต้องพึ่งพามันตลอดเวลา จึงมีคำว่า อดทนชนะสำเร็จ อดทนชนะสำเร็จ ที่ไม่สำเร็จเพราะไม่อดทน ไม่ว่านักปฏิบัติธรรม ไม่ว่านักธุรกิจชาวบ้านจะประสบความสำเร็จได้ก็ต้องอาศัยความอดทน เหมือนกันเสมอกันหมด เพียงแต่วิธีการที่จะไปสู่ความอดทนนั้นแตกต่างกัน นักบวชจะประสบความสำเร็จในการปฏิ